저기 새가 앉아있네. 어잉? 아직 덜 되긴 했는데 그래도 중간 점검. 여기에다가 불을 피울 거예요. 모닥불. 근데 문제가 여기 바로 위에 향나무가 있거든요. 여기서 불을 피우면 얘가 그 연기에 죽을 것 같은데 일단 피한다고 피했는데 잘 모르겠어요. 여기 흙으로 쌓여 있는 주위는 돌 주워다가 다 돌로 깔 예정이고요. 여기 이 돌은 저쪽에 여기 아로니아 밑에 깔아 놓았던 돌을 위로 옮겼어요. 여기 정리가 덜 됐는데 계집을 치우니까 밑에 저렇게 대리석이 깔려 있더라고요. 저거는 도저히 옮길 수가 없어서 제 힘으로는 안 돼요. 일단 보류. 사진상은 아까보다 더 지저분해 보이네요. 이것도 여전히 그대로고, 이거는 나중에 다른 데 쓸 거 아직 저기에 계속 쌓아둘 거고, 옆에 주위에 돌을 주워다가 놨는데 사진상은 좀 지저분해요. 그리고 이거 엄청 후회하고 있어요. 집에 있는 거 이거 깨끗할까 싶어서 뿌렸는데 꼭 밥풀 떨어뜨린 거 같고 엄청 지저분해요. 주워 담을 수도 없고. 그리고 여기는 이렇게, 이거 뭔지 아시죠? 여기에다가 주전자 같은 거 걸 수 있게 만든 거예요. 우물 같네.